নাই, মানুষে মায়া করে, ভালোবাসে। আমিও চাই সারা সিলেটর মানুষর মায়া লইয়া, ভালোবাসা লইয়া কয়বার পর্যন্ত যাইতাম, আল্লায় অউ সম্মান রাখতা। হায় রে হায়, কত জ্বলে, জ্বলিয়া লাভ নাই। আসসালামু আলাইকুম চাচি। ওয়ালাইকুম আসসালাম। কিতা রে, ভালা আছো নি তুমরা? জি। ও মতই। জি চাচি। কইরাম, জি। ইগু যে চাচা তুমারে দিছি, তারা জানে নি? জি, তারা জানে, সবে জানে। মসজিদর হুজুরেও জানইন, স্কুলর স্যারেও জানইন। বুঝছি, আলহামদুলিল্লাহ, হুনিয়া বড় খুশি অইছি, আরাম পাইলাম। জি। ও মতই। জি চাচি। কইরাম, অখন কুন দরকারে আইছো? ও ভাইজান, একটা জরুরি কাজে আইছি। কাজে? জি। কও। ও চাচা, বিষয়টা অইলো, বিরাট বড় এক আয়োজনো আপনারে আমরা প্রধান অতিথি করতাম। খুশি অইগেছি ভাতিজা রে, হুনো চাচায় কই। চাচারে আয়োজনর প্রধান অতিথি করছো, বড় আরাম পাইলাম হুনিয়া। কইরাম কিতার আয়োজন ও বেটা? চাচা ইনো আবার 2-3 হাজার মানুষ নইলে যাই না। কিতার আয়োজন খুলিয়া কও বেটা। এরে চাচা, আমরা নানি যুব সমাজ অকলে একটা night football tournament ছাড়ছি। তো অগুত আপনারে প্রধান অতিথি রাখমু, আপনে আমরারে প্রথম পুরস্কারটা দিতা। অয়, ও চাচ্চু, আপনার হাত ছাড়া আর কেউর আতে ই পুরস্কারটা যায় না রে বাছা। ভাতিজা মতই, একবারে ঠিক কথা কইছো। আমার এখান ইজ্জতি, আমার এখান সম্মানী, ই গাঁওত আর কে আছে? কেউরে পাইতায় নায়। দেশ বিদেশর মানষে অলা মায়া করে, উফ রে। কিতা কইতাম, অউ মায়া লইয়া চাই, একবারে কয়বার পর্যন্ত গিয়া পৌঁছিতাম এর রে। অখন কথার লগর কথা অইলো ভাতিজা মতই। হুনো, কইরাম অখন কুন পুরস্কার দিতাম? আঁশ, মুরুগ, ছাগল, গরু, tape, TV, fridge, না, মোটরসাইকেল পারতাম না, বর্তমানে বড় অভাবো আছি, বুঝছো নি? অতার মাঝে কইলা কুন পুরস্কার দিতাম, কিন্তু কথার লগর কথা অইলো ভাতিজা, মানুষ অইতে অইবো, মানুষরে কইতে অইবো, প্রথম পুরস্কার আমি দিছি। জি না চাচা, অউ অততা লাগতো নায়। অউ প্রথম পুরস্কার এগুতা ফ্রিজ, অউ একটা দিলেউ অইবো। আর আপনে কইরা নাম, আরে ভাইজান, পয়লা দিনর তো দিনও মাইকিং করা অইবো। ঢাকা দক্ষিণ, গোলাপগঞ্জ, জালালপুর সব জাগাত মাইকিং করা অইবো। আস্তা রাইত তো ঢুল ডফকি বাজাইয়া রে ভাইজান তুমার নাম সুনাম করমু ইনশাআল্লাহ, ভাতিজা অয়। খালি ইখান নায় চাচা, ব্যানারো বড় করি আপনার নাম থাকবো, আপনে তো প্রধান অতিথি। আর মাইকর কান্দাত চাচা আমি থাকমু, কত সময় বাদে বাদে আপনার নাম কইমু চাচা। খুশি অইগেছি রে পুত, খুশি অইগেছি। ব্যানারো আমার নাম দিবায় তুমি তাইন বড় করে, এর মাঝে মাইকো কত সময় বাদে বাদে আমার নাম কইবায়। হায় রে হায়, আল্লাহ, তুমি আমার ইজ্জত রাখছো মৌলা, অউ ইজ্জত লইয়া গড়াগড়ি করিয়া কয়বার পর্যন্ত যাইতাম। ওটাই, ফ্রিজর লগে নানি আরো টেকা 500 নিবায়। ও ভাতিজা গুতারে বুঝছো নি, কত সময় বাদে বাদে রং চা খাওয়াইবা, তো এগুর গলা তরতাজা অইলে কইতে পারবো নাম খান্তা সুন্দর করিয়া। জি, ধন্যবাদ চাচা, আপনার লাখান প্রধান অতিথি তো আমরার দরকার। আলহামদুলিল্লাহ, দোয়া করিও। চাচারে আল্লায় হায়াতে বাঁচাইতা, বুঝছো নি? আর চাচা মান সম্মান লইয়া গড়াগড়ি করিয়া কয়বার পর্যন্ত যাইতাম, ওটাই। তে লেট করি না, সন্ধ্যা বাদে যাইবাগি বাড়িত, আর চাও খাইয়া টেকা লইয়া যাইবাগি, ফ্রিজ গিয়া কিনি লিবায় নে, বুঝছো নি? আর টেকা 500 বলে দিমু, তারে খাওয়াইও রং চা, তো গলা তরতাজা, তাইলে চাচার নাম কত বাদে বাদে কইবো। অয়, অয়, অয়। বুঝছো নি? আর কারোর গেছে গেছলা, গেছলা? অয়, গেছলাম। আমজাদ লন্ডনীর টাইন গেছলাম। তাইন কইলা রাইত খেলা ছাড়লে অইলে সমস্যা, বুঝছইন নি? সমস্যা দেখাইরাম তারে। বুঝিলাইছি যা বুঝার রে। আমজাদ মিয়া করইন কিতা জানইন নি? আমি যদি না কুনু জাগাত প্রধান অতিথি অই যাই, তাইন জ্বলিয়া পুড়িয়া আংড়া অই যায়। কিন্তু মানুষে আমারে মায়া করে, প্রধান অতিথি বানাইলায়, তাইন ইখান বুঝতেও চাইন না, বুঝছইন নি? আর কিট মানুষ, বুঝছইন নি? আমার মন তো উদার মন, বুঝছইন নি? টেকা দি কিতা করতাম? হুনউক্কা, আর একটা কথা কই, টেকা পয়সা আল্লায় মানুষ দেখিয়া দেইন, ও তো টেকা পয়সা মানুষ দেখিয়া দিছে। ওই রে পুত, দোয়া করিও। ওই যে সাত। ওই যে, ইগু তো এরে, মতই। ইগু তুমারে বাসা, ইগু শার্টরে এলা করিও না। ঢাকাত গেছলাম না, মহাখালী এয়ারপোর্টো। বাদে ওগু কিনছি, বুঝছো নি? কিনছি আমি ফিন্দিছি না, তুমারে দিলাই। বুঝছো নি? তুমারে দিলাই। ইগু চেরাগর ফুয়া নানি? জি চাচা, ওই। আমি একমাত্র ফুয়া। ওই, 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 তুমরা দুই বইন এক ভাই নানি? ও তো তুইও। তোর বাপরে জিকাইস, লুঙ্গি এখান দিছি, চিটাগাঙ্গি কোম্পানির, কক্সবাজার গেছলাম ঘুরানিত, তোর বাপে কইছে না, কইতে পারলাম না। টেট্টনার লুঙ্গি পিনতে মনে হয় অখন। ও আল্লাহ, আল্লাহ চাচারে এক মেধা দিছলা, মনো রাখলা কিলা রে, মনো রাখলা কিলা রে। আরে, রয়েছ নি তুই। আচ্ছা, যাও, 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 তুমি যাও, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আল্লাহ। লেখাপড়া ছাড়া কুনু গতি আছে নি? আমরা এক সময় পড়লাম না কি বা? কিতা বা মন্তাজ ভাই, ইনো বনো কেনে? কিতা বা, বাড়িত কুনু গন্ডগোল অইছে নি? এরে, আধা বয়সী মেম্বার, বিতান্তরি মাত চালায় না। আমার বাড়িত কেনে গন্ডগোল অইতো? আরে বাবা, সপ্তাত 4 দিন যাওয়ার লাগি তুমার বাড়ি বিচারো, এরলাগি তো তুমারে কইলাম। আচ্ছা মেম্বার, ইতা বাদ দেও। মন্তাজ ভাই, তুমার শরীর ভালা আছে নি? আরে বো ভাই, বুঝছো নি, ঔষধর উপরে ভালা। অউ ফুয়ারে পাঠাইছি স্কুলো, অউ ছুটি অইয়া আনলে নানি, বাড়িত লইয়া যাইমু, নাইলে খালি বাগাবাগি করি। অউ বইয়া চকি দিরা। মাশাআল্লাহ, মাশাআল্লাহ। ইলা গার্জিয়ান থাকলে হুরুতা মানুষের মতো মানুষ অইবা, তুমার মতো গার্জিয়ান দরকার। ওই ভাই, দোয়া করিও, আমার এক ফুয়া তো বেলবেরেক নাই, একটা ক্লাসর তার ফাঁসি যায়, অউ যেমনে মনে চায় অতা করে, খালি স্কুল বাগাবাগি করে, অউ ধরিয়া লইয়া আইছি, বাগাবাগির সুযোগ নাই। ঠিক আছে বা, অইলা ভালা করি পড়াও তারে। আর হুনো, রাইত বিরাইত তারে খেলাধুলা করতে দিও না, স্কুল টাইম বাদে জানু খেলে। না না লন্ডনী সাব, তারার বাড়িত তো প্রতিদিনউ খেলা অয়, অনউ হে খেলা দেখিলায়। মেম্বার, কুনবায় আঙ্গুল দিরায় আমি কিন্তু সবতা বুঝরাম, তুমারে ধরমু একবার। আর রাইত কই খেলাত যাইতো লন্ডনী সাব, রাইত বিরাইত খেলাধুলাত বারইতে দেই না। হেদিন ইসলি গেছে, আমরা গাঁওর তা খেলা ছাড়ছইন মনে কর রাইত, মাইকর আওয়াজ হুনিয়া খালি কয় যাইতোগি, যাইতোগি, বাড়ি বাড়িয়া থইছি ঘরো হুতাইয়া। না, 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 রাইত খেলাত যাইতে দিও না। একটায় রাইত খেলা ছাড়িয়া ব্যবসা শুরু করছে, আর বাইচ্চাইন্তর লেখাপড়া নষ্ট করে। দুই দিন বাদে বাদে ইতা খেলা ছাড়ইন বা, আর মাইকর আওয়াজে বাড়ি ঘরো ঘুমাই যায় না। হাছাউ কইছো রে বাবা, ইখান ঠিক। আখের ইলাখানে কেউ যে রাইতে চিল্লাইন, আস্তা রাইত খালি wow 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 করইন জানি, নিজেও ঘুমাইতাম পারি না। অয়, অয়, রাইত খেলাধুলা করা বাইচ্চাইন নষ্টের মূল। আমার গেছে গেছলা এক দাগি, আমি পয়লা কইছলাম চান্দা দিমু বা প্রাইজ দিমুনে, ফ্রিজ একটা, কিন্তু কয় রাইত, আমি রাইত খেলাধুলার পক্ষে আমি নায়, রাইত অইলে আমার গেছেই করো। রাইত খেলাধুলা করলে কিতা অয়? মাইকের আওয়াজে মানুষ ঘুমাইতো পারে না, বাইচ্চাইন লেখাপড়া করতো পারে না, এর লাগি আমি রাইত খেলাধুলার পক্ষে নায়। মাসে চান্দে যুদি খেলা ছাড়ে তে ভালা লাগে বা, আর ডেইলি ডেইলি প্রতিদিন যুদি খেলা দেয় তে কিলার লাখান লাগে কি? ইতা প্রতিদিন আমার গেছেউ বিচার আয়। অয়, অয়। ইতার লাগিউ তো আমরার সিলেটে শিক্ষার হার কম, কারণ বাইচ্চাইন্তে কিতা করে, পড়ে না মোবাইল দেখে না খেলাধুলাত যায়, ইতার প্রতি গার্জিয়ানের খেয়াল নাই, ইতা গার্জিয়ানের দুর্বলতা। আচ্ছা, আচ্ছা, ঠিক আছে লন্ডনী সাব, তে আর আমি দেখি আমার এগু আইও। আচ্ছা, দেখো। থাকবানি কতদিন? আছি কতদিন? তে আর যাইমু, মোর লাগি রাখইন জানু কুনতা। আচ্ছা, আচ্ছা, রাখমুনে। আচ্ছা, আইও। আইমুনে, আইমুনে, আল্লাহ, আল্লাহ। আইও, আসসালামু আলাইকুম। আচ্ছা, আচ্ছা, ওয়ালাইকুম সালাম। হায় রে হায়, ও আমজাদ লন্ডনী ও জেলার ওলার রইছে। বেটা আজীবন ওলা থাকবো মনে, কত শৌখিনদার, অত শৌখিনদার। এ, ছুটি অইছে না নি স্কুল? ও আফজল, দেখি চাইন স্কুল ছুটি অইলো না, বেটা না বস। ওই দেখরা মুড়িটা মুড়িটা রইছে। আইজ তো রানি যাইতাম কি, বেশ বাজিটা 2টা না 3টা অই যায় রে, হ্যাঁ? কে রে সঞ্জনা, তুই জানোস নি? বাবায় নি আমারে স্কুলো লইয়া আইছইন না। তাইন স্কুলর পিছে তানরে থইয়া আইছি। আমি ভাই সামনে দিকে গেছি, ঘুরি আইছি প্রেম করে। স্কুল ছুটি অই গেল নি? বাবার কান্দা যাইম, বাবা, স্কুল ছুটি অই গেছে। হে দেখা যায় স্কুল থইয়া বাগা মারি গেছে, আর আমি একটা দিন ধরি তার লাগি অনো বার চাইলাম। স্কুলো তো নাই, স্কুলো তো ছুটি অই গেছে, গেল কই গেলাম বাচ্চা। ও হুনো পাগলের মা, তে তুমি স্কুলো পড়িয়া আইতা আছলা, আর তুমার আব্বা যুদি আমরারে দেখইন না নি, তে দৌড়াইয়া মারবা। দৌড়ে কুনতা অইতো না, বাবায় টের পাইলিতো। তো কও না, তুমার স্কুল বাগা মারা ঠিক অইছে না। না, না, বাগা মারতে, ও যে আমি বন্ধ দিই। ভালা লাগে না, স্কুলো যাইতাম। এ, স্কুল থইয়া কুনবায় বাগা মারি গেছে কি? এ, স্কুলো না। আফজল কই রে? ও আফজল! ওই বাবা, আমি পেশাব করলাম বা। হে? স্কুল তো ঠিক আছে, আমি ভাই আগে আগে আইছি। তুই আমারে হনো বইয়া দিয়া দি, এ, বালা মিয়া। পেশাব করি আই। ও বাবা, আইছি বাবা। কিল্লার মাঝখানো পেশাব করে, তুই না কিতা করবি? না, স্কুল তো ঠিক আছে না, আমি বাজি আইছি বাবা। এই বাটপার, এই করে রে বাটপার। কিতা হইছে? তুই না স্কুলো গেছত না? না, গেছি বা, গেছি। আমি কিতা করছি না জানলে? না, না। আমি স্কুলর ডায়েরি তুকাইয়া আইছি, স্কুল কুন সময় বন্ধ অইছে? হাছা কথা ক, তুই কই আছলি? না, আমি না আছলাম। বাবা, শুনো বাবা, তুমি আমার আব্বু নানি? স্কুলে ছুটি অই গেছে নানি সকাল সকাল। আর কুচির জ্বালায় নানি কুন বায় দৌড়ি আইছে কইতে পারতাম না। শিকারির ঘরর শিকারি, উঙ্গা খরগোশর ঘরর খরগোশ, কুন বায় দৌড়ি আইছস কইতে পারস না নানি। হুরুতা গুরে পাইছি, হে উঠিয়া কয়, "চাচা, তুমার ফুয়া তো স্কুলো আইছে না।" আমি হউ গেইটেদি তোরে হারাইয়া দিছি, আর তুই হউ গেইটেদি বাগা মারছস। চুঙ্গু। আব্বা, আইজ নি। আমার লাগিয়া। আমার লাগিয়া।